సో హలో ఫ్రెండ్స్, వంటింటి చిట్కాలో ఒక 10 రకాలవి మనం జలుబు కోసం ఈరోజు చెప్పుకుందాం. సో అందులో ఫస్ట్ వచ్చేసి మనకి వేడి నీళ్ళు ఇలా ఒక ప్యాన్లో వాటర్ పోసుకొని దాంట్లో కొంచెం ధనియాలు, చింతపండు, బెల్లం. ఇది నేను మిరియాల కషాయం అని మిరియాల చారు లాగా చేస్తున్నాను. ఇది కొంతమంది మిరియాల చారు అంటారు, కొంతమంది ఏమో అల్లం చారు అంటారు. సో దగ్గు అనేది, జలుబు అన్నీ తొందరగా తగ్గిపోతాయి అన్నమాట. కొంచెం చింతపండు, బెల్లం, జీరా, ఒక 2 ఎండుమిరపకాయలు, కొన్ని మిరియాలు. ఇవి మన ఇష్టం, ఇంకా ఘాట్ ఎంత కావాలంటే అంత తీసుకోవచ్చు. నేను ఒక 10 దాకా వేసాను. దంచుకోవాలి మిరియాలని కచ్చపచ్చగా. సో వీటిని మనం ఈ మరుగుతున్న చారులో వేయాలి. ఇంకా దీంట్లో టేస్ట్కి తగ్గట్టుగా సాల్ట్ వేసుకోండి. సాల్ట్ కొంచెం తక్కువ వేసుకున్నా పర్లేదు. ఇప్పుడు మెయిన్ ఇంగ్రీడియంట్ అల్లం. ఈ అల్లం అనేది మన ఇష్టం. ఇంకా నేనైతే పిల్లలకి పెడతానన్నమాట, పిల్లలకి అండ్ నాకు. ఇది ప్రెగ్నెన్సీ వాళ్ళు కూడా ట్రై చేయొచ్చు. మనము ఎలాంటి కషాయాలు ఇవన్నీ తాగొద్దు, కానీ ఈ అల్లం మిరియాల చారు అయితే ఖచ్చితంగా తాగొచ్చు, ఎలాంటి సైడ్ ఎఫెక్ట్ ఉండదు. సో అల్లాన్ని మీరు ఇలా కచ్చపచ్చగా దంచుకొని వేసుకోవాలి. ఏది వేసుకున్నా కానీ డైరెక్ట్ వేసుకోకుండా కొంచెం దంచి వేసుకుంటే బెటర్. అండ్ కొంచెం చిటికెడంతా పసుపు వేసుకోవాలి. వీటన్నింటిని బాగా మరగబెట్టాలన్నమాట. ఇప్పుడు మా ఇంట్లో కూడా అందరికీ జలుబులు చేశాయి అండ్ ఫీవర్ కూడా వచ్చింది. సో అందరికీ ఉన్నాయి కాబట్టి నేనైతే పిల్లలకి అందరికీ నాకు చేసుకుంటున్నాను. ఇది గొంతు కూడా బాగా గరగర అన్నట్టు ఉంటుంది చూడండి, దానికి కూడా బాగా క్యూర్ అవుతుందన్నమాట. వెంటనే ఫీవర్ అయితే తొందరగా తగ్గిపోతుంది. ఫీవర్ వచ్చిన వాళ్ళు మాత్రం ఖచ్చితంగా ట్రై చేయండి. మీకు తగ్గట్టుగా చారు చేసుకొని ఒక్క ముద్ద తిన్నా సరిపోతుందండి దీంతో. నేనైతే పిల్లలు చాలా బాగా తిన్నారు. ఈ చారు మొత్తం పోసి అందరం కలిసి కూర్చొని తిన్నాం మేమైతే. ఇంకా ఈ చారు అయితే బాగా మరిగిపోయి రెడీ అయిపోయింది. ఇప్పుడు ఏదైనా రైస్ మన ఇష్టం, ఇంకా రైస్లో తీసుకోవచ్చు, డైరెక్ట్ అయినా సూప్ లాగా తాగొచ్చు. దీన్ని పిల్లలకు పెడుతున్నాను అనేసి నేను రైస్లో తీసుకున్నాను. మా పిల్లలైతే ఇష్టంగా తింటారు. ఫీవర్లు, జలుబు ఇలాంటివి ఎక్కువ వచ్చినప్పుడు నేను ఈ చారు అయితే ఇంట్లో చేస్తాను. సో మనకి పుల్ల పుల్లగా, కొంచెం తీయ తీయగా, ఘాటు ఘాటుగా అన్ని రకాల టేస్ట్లు అయితే ఉంటాయి దీంట్లో. సో ఇది మీకే. ఫస్ట్ ముద్ద మీకు పెట్టాక ఇంకా అందరికీ పెడుతున్నాను చూడండి పిల్లలకి. పిల్లలు కూడా ఘాటు అన్న మాట అన్నారు. అసలు ఘాటు కూడా ఎక్కువ తలగదన్నమాట. మా చిన్న బాబు కూడా తింటున్నాడు చూడండి, 2 ఇయర్స్ బాబు కూడా సూపర్ ఉంది అని చెప్తుండు. ఈ ఫస్ట్ టిప్ అయితే నేను ప్రాసెస్ ఇలా చేసుకోవాలని క్లియర్గా చూపిస్తే బాగుంటుంది అనేసి నేనైతే చేసింది మొత్తం, ఇంట్లో చేసిందంతా కూడా క్లియర్గా వివరించాను మీకు. సో పిల్లలు అందరికీ పెట్టవచ్చు, ప్రెగ్నెన్సీ వాళ్ళకి మెయిన్ ఇది. సో వాళ్ళే నా ఛానల్లో ఎక్కువ మంది ఉన్నారు కాబట్టి వాళ్ళు అడుగుతూ ఉన్నారనమాట. ఎలాగో మా ఇంట్లో ఇంకా జలుబులు ఇవన్నీ, మా ఇంట్లో అనే కాదండి, ఇప్పుడు అందరి ఇళ్ళలో కూడా జలుబు, జ్వరాలు అయితే ఎక్కువగా ఉన్నాయి. సో ఎవరైనా ట్రై చేయొచ్చు ఇది. అండ్ నెంబర్ 2 వచ్చేసి మనకి ఎప్పుడు తీసుకున్నా కానీ వేడి నీళ్ళే తాగాలి మనం. ఇలాంటి ఒక ఫ్లాస్కో యూజ్ చేయండి. జలుబు, దగ్గు తగ్గిందాక మీరు ఫ్లాస్కోలో వాటరే తాగాలి. ఎక్కువ వేడి చేయక్కర్లేదు, మామూలుగా వేడి చేసుకోండి. అండ్ ఇప్పుడు అల్లం మిరియాలు. ఈ అల్లం మిరియాలను టీ చేసుకోవాలి. కాఫీ ఎప్పుడైనా ప్రిఫర్ చేయకండి జలుబు వచ్చినప్పుడు. కెఫిన్ ఎక్కువ తీసుకోవద్దు అనమాట. ప్రెగ్నెన్సీ వాళ్ళు కూడా కెఫిన్ ఎక్కువ తీసుకోవద్దు కదా. సో అల్లం మిరియాలు టీ పొడితో టీ చేసుకొని మనము టీ మరిగేటప్పుడు ఇవి వేసి బాగా మరగబెట్టి పాలు వేయాలన్నమాట. ఇంకా టీ మనం మామూలుగా ఎలా చేస్తామో అదే ప్రాసెస్, కాకపోతే అందులో అల్లం మిరియాలు కచ్చపచ్చగా దంచి వేసాము. ఇక్కడ చూపిస్తున్నాను. ఈ బ్రూ అనేది మీరు యూస్ చేయకండి. మీకు కొంచెం జలుబు తగ్గిందాక కాఫీ అనేది తీసుకోవద్దు, టీ కూడా ఎక్కువ తీసుకోవద్దు. కానీ ఇంకా కొంచెం వేడివేడిగా తాగాలనిపిస్తూ ఉంటుంది కదా, సో టీ అయితే బెటర్. అది కూడా ఎక్కువ ఏం తీసుకోకండి, డైలీ 2 టైమ్స్ తీసుకోవచ్చు. బాగా తలనొప్పి ఉంటే కూడా తగ్గిపోతుంది టీకి. సో మీరు ట్రై చేయండి ఖచ్చితంగా. అండ్ ఇంకొకటి ఇక్కడ చూడండి, నేను మిరియాలు, తులసాకు తీసుకుంటున్నాను. ఈ మిరియాలు, తులసాకు ఏం చేయాలంటే ఈ రెండింటిని కలిపి కచ్చపచ్చగా దంచి ముద్దలుగా చేసి ట్యాబ్లెట్ లాగా వేసుకోవాలన్నమాట. మార్నింగ్, ఈవినింగ్ మనకి ఫీవర్ ఉంటే తగ్గిపోతుంది తొందరగా. సో ఇలా ట్రై చేస్తారనేసి చూపిస్తున్నాను. ఫీవర్ అయితే లేదు మా ఇంట్లో, అందుకే జస్ట్ చూపిస్తున్నాను. ఇంకా మనము చికెన్ లేదంటే మటన్
కాళ్ళు ఉంటాయి కదా, మటన్ పాయ అంటుంటారు, ఇలాంటివి తీసుకుంటూ ఉండాలి జలుబు ఎక్కువగా ఉన్నప్పుడు. బాగా స్పైసీ ఫుడ్ అనేది తినాలి, తింటేనే మనకి తగ్గుతుంది అనమాట. కొంచెం ఘాటుగా వేడివేడిగా తినండి. అదే చూపిస్తున్నాను. అండ్ ఈ టిప్ అయితే మా నాన్నమ్మ ఎప్పుడూ ట్రై చేసేది, ఇంట్లో మేమందరం కూడా ట్రై చేస్తూ ఉంటాము. ఇప్పుడు నేను ప్రాక్టికల్గా చూపిస్తాను మీకు. సో వాముని ఇంత తీసుకోవాలి, ఒక 2 స్పూన్స్ తీసుకుంటే సరిపోతుంది. ఒక గిన్నెలో వేసి బాగా ఫ్రై చేయాలి. మీకు నాన్ స్టిక్ది అయితే యూజ్ చేయొద్దు ఇక్కడ. ఇలా మామూలుగా మనకి సిల్వర్వి ఉంటాయి కదా రాతండి గిన్నెలు, ఆ గిన్నెలలో మనం ఇలా ఫ్రై చేసుకోవాలన్నమాట. ఏమీ వేయక్కర్లేదు, ఖాళీ వామునే వేసుకోవాలి. ఇలా వాము వేసుకొని వేపుకోవాలన్నమాట బాగా. అది వాము ఎంత కాలితే అంత స్మెల్ అనేది వస్తూ ఉంటుంది. సో ఆ స్మెల్ కోసమే మనం బాగా ఫ్రై చేసి, సో వేడిగానే ఉండాలి ఇది చూడండి, చల్లారొద్దు. అప్పుడు దింపుకోవాలి, వేడిగా ఉన్నప్పుడే దింపుకొని దీన్ని ఒక కాటన్ క్లాత్లోకి లేదంటే టవల్లోకి ఇలా తీసుకోవాలి. సో తర్వాత నేనేం చేస్తున్నానో చూడండి. ఇది మీరు చాలామందికి తెలిసి ఉండదు టిప్ అనేది. మా ఇంట్లో మేము ఎప్పుడు జలుబైనా కానీ ఇదే ట్రై చేస్తాము. వాము చుట్ట కూడా తీసుకుంటూ ఉంటారు. అది నేను ఎప్పుడైనా మా నానమ్మ వాళ్ళు అమ్మ వాళ్ళు ట్రై చేసినప్పుడు నేను వీడియో తీసి పెడతాను. అదైతే నేను చేయలేదు, కానీ ఇది అయితే జలుబు వచ్చినప్పుడల్లా మేము చేస్తాము. సో ఇలా కాటన్ క్లాత్ని ఇలా టర్న్ చేయాలి, చేసి స్మెల్ చూడాలి. ఎలా చూస్తున్నానో చూడండి. నేను దీనికైతే మనకి స్మెల్ ఘాట్ ఎంత వస్తుందంటే, ముక్కులలో ఎలాంటి పడిశం ఉన్నా కానీ తలనొప్పి ఉన్నా కానీ అన్నీ పోతాయి. ఇక్కడ తలలో వెంట్రుక తిరుగుతుంది, ఇంకా అంత ఘాటు ఉంటుంది అన్నమాట. పిల్లలకైనా పెట్టవచ్చు, మనమైనా పెట్టుకోవచ్చు. పిల్లలకు బాగా స్మెల్ వస్తుంది, ఇంకా వాళ్ళ దగ్గరికి రారు. కానీ మనకైతే భలే యూజ్ అవుతుంది ఇది. మొత్తం కళ్ళలోంచి ముక్కులోంచి వాటర్ అంతా కూడా బయటకు వచ్చేస్తాయి. క్లాట్ అయిపోయింది ఏమన్నా ఉంటే ముక్కులో, అది మొత్తం కారిపోతుంది. మీరు చాలామంది అడుగుతున్నారు కదా ఆవిరి పట్టుకున్నా మాకు అవ్వట్లేదని. సో ఇది ట్రై చేయండి మీరు, ఖచ్చితంగా మీకైతే రిజల్ట్ ఉంటుంది. సో నాకైతే ఇంకా తలనొప్పి కూడా ఎక్కువగా ఉందన్నమాట. సో తలనొప్పి, జలుబు, దగ్గు ఈ మూడింటికైతే ఖచ్చితంగా రిలీఫ్ ఇస్తుంది. నాకు వెంటనే ఒక 5 మినిట్స్ 10 మినిట్స్లోనే రిలీఫ్ ఇచ్చింది ఇది. ఒక 5 మినిట్స్ అయితే పట్టుకోవాలి మనం వేడి తగ్గేదాకా. అండ్ వాముని మనము నైట్ పడుకునేటప్పుడు దవడకేసుకొని కొంచెం ఆ వాటర్ వస్తూ ఉంటాయి, నమలకుండా అలా మింగుతూ ఉండాలన్నమాట. పొడి దగ్గు అనేది వచ్చినా కానీ తగ్గుతుంది వెంటనే. ఒక నైట్ ట్రై చేయండి. అండ్ ఎక్కువగా మీరైతే ఆవిరి కూడా తీసుకుంటూ ఉండాలి. బాగా మరగబెట్టిన నీళ్ళు లైట్గా ఆవిరి తీసుకుంటూ ఉండండి. అండ్ ఎప్పుడు కూడా ధనియాల వాటరు ఇలా అప్పుడప్పుడు తాగుతూ ఉండాలి, ధనియాలను మరగబెట్టి. ఆవిరి కూడా డైలీ 3 టైమ్స్ తీసుకోండి, మీకు జలుబు, దగ్గు, పడిశం అన్నీ కూడా పోతాయి. సో ట్రై చేయండి. సో చూసారు కదా, జలుబు కోసం అయితే నేను ఒక 10 చిట్కాలు అయితే మీకు చెప్దామనేసి ఈ వీడియో షేర్ చేస్తున్నాను. సో థ్యాంక్ యూ. ప్లీజ్ సబ్స్క్రైబ్ మై ఛానల్ మీనాచారి క్రియేషన్స్. థ్యాంక్ యూ.